హలో ఎవ్రీవన్, వెల్కమ్ టు మిషన్ గాడ్ జాబ్ తెలుగు. ఇలాంటి 2 డిజిట్ మల్టిప్లికేషన్స్ని ఈజీగా సాల్వ్ చేయొచ్చు. ఎలా అంటే ఇప్పుడు చూడండి, ప్యాటర్న్ చూడండి. ఇది ఏంటంటే యూనిట్స్ డిజిట్లో 10 అవ్వాలి అండ్ టెన్స్ డిజిట్లో ఆల్వేస్ సేమ్ ఉందనుకోండి, ఈజీగా చేసేయచ్చు. టెన్స్ డిజిట్లో 4 ఉంది, సేమ్ 4 ఇంటూ 5 నెక్స్ట్ తీసుకోవాలి, నెక్స్ట్ థర్డ్ మల్టిప్లై చేయాలి. 2 ఇంటూ 8 16, ఎంత 20 16, సేమ్ అలానే సెకండ్ వన్ చూడండి. 5 ఇంటూ 5 25, 4 దాని నెక్స్ట్ ఏంటిది 20 20 25, నెక్స్ట్ 3 7 21, 7 దాని నెక్స్ట్ నెంబర్ ఎంత 8, 7 8 56, నెక్స్ట్ ఇక్కడ కూడా 1 ఇంటూ 9 9, 2 డిజిట్స్ ఉండాలి కాబట్టి 0 కూడా ఉండాలి. సో నెక్స్ట్ ఏంటి 9, దాని నెక్స్ట్ ఏంటిది 9 ఇంటూ 10 90, నెక్స్ట్ 4 6 24, 8 9 72, నెక్స్ట్ 3 7 21, 9 దాని నెక్స్ట్ నెంబర్ 10, 9 ఇంటూ 10 90, నెక్స్ట్ 3 ఇంటూ 7 21, 7 ఇంటూ 8 56, నెక్స్ట్ 9 ఇంటూ 1 9, కాకపోతే 0 కూడా ఉండాలి 2 డిజిట్స్. నెక్స్ట్ 2 ఇంటూ 3 2 ఉంది, దాని నెక్స్ట్ నెంబర్ ఎంత 2 ఇంటూ 3 6 6 నాట్ 9. సింపుల్. ఇలాంటి ఎగ్జామ్స్లో ఇస్తూ ఉంటాడు మనకి, ఫాస్ట్గా కావాలి. సో మనం ఫాస్ట్గా ఉండాలి. ఇలా చూడంగానే రికగ్నైజ్ చేసేయాలి ఈ ప్యాటర్న్లో ఉందని. సింపుల్. ఏముంది, టెన్స్ డిజిట్లో సేమ్ ఉండాలి, యూనిట్స్ డిజిట్లో మొత్తం కలిపితే 10 అవ్వాలి. అలాంటి వాటికి మాత్రమే ఈ ఫాస్టర్ క్యాల్కులేషన్ అనేది అప్లికేబుల్. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ ఎవ్రీవన్.